อันนี้เฮาก็มา ออกจากโรงพยาบาลเนาะ เฮาสิมาเบิ่งหนทางจากทางโรงพยาบาลสิไปอำเภอ ไป ธ.ก.ส. เนาะ ทางเส้นนี้นี่เป็นทางหน้าอำเภอ ออกมาจากโรงพยาบาล เลี้ยวซ้าย ไปทางทิศตะวันออก ทางหน้าที่เฮาเห็นเสาโทรศัพท์นี่เป็นของ ซ้ายมือนี่สิเป็นอำเภอ ที่ว่าการอำเภอนาตาล ทางนี้นี่ยังเป็นทางสองเลน ขับรถมาอีกประมาณ 100 200 เมตร ทางเพิ่นสิเฮ็ดสี่เลนที่ลับ โอ้ ทางยังบ่ดี ปกติสังเกตจากโทรศัพท์แล้วสั่นนี่คืออยู่ นี่คือทาง ทางสี่เลนนี่เพิ่นสิเริ่มจาก เนี่ย สถานีตำรวจ ถ้าแนมเห็นก็คือสิเป็นหม่องนี้ เสาโทรศัพท์ใหญ่ๆ เห็นบ่ นี่ไฟกระพริบแมบๆ ทางหน้านี่ กกตาล นี่คือสี่เลน ตอนเพิ่นเฮ็ดฤดูฝน ตอนยามฝน ตอนนี้ก็แล้วแล้ว แต่ว่าเพิ่นยังบ่ทันได้เก็บรายละเอียด ก็คือตีเส้นจราจร แล้วก็เฮ็ดคลองเฮ็ดหยังนะ ยังบ่ทันได้ ถือว่า 80 เปอร์เซ็นต์เลยแหละ นี่เดาจากสายตานะ เพราะว่าทางข้างนี่ ทางนี้เพิ่นยังบ่ทันได้ตีเส้นเนี่ย เห็นบ่ เป็นแต่ทางสี่เลนก็มีจากสี่แยก อบต. กกโพธิ์ตะกี้ กะร้านกาแฟกกโพธิ์ แล้วก็ทางนี้จะเป็นเซเว่นอยู่ด้านซ้ายมือ ทางขวานี่ก็สิเป็นร้านพวกโชวห่วย ร้านวิเชียร วิเชียรพานิช สิได้เข้าวิเชียรก่อน ทางก็สิไปนี่จนฮอดพู้นแหละ สะพานตัวนั้นก็จบ